সিলটর বহুত বড় এক বেয়াদ্দব ছেলেরে লইয়া আইছি। অউ বেয়াদ্দব ছেলেটা কর আমরার কারি হজরত মৌলানা আলী আহমদ সাবরে কুনুদিন সামনে পাইলে গুদিয়া ইটা মারি দিবো। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহি মিন জালিক। আমি অউ ছোট ভাইরে কইয়ার, সিলট তো বহুত সভ্য ভদ্র মানুষ আছইন, আর সিলেট ইখান অলি আল্লার দেশ হিসাবে জানা যিত। আর তুমি অউ সিলটর এক ছেলে অইয়া একজন ভারতর মুসাফির, ভারতর একজন আলিম, তানরে সামনে পাইলে যে গুদিয়া ইটা মারি দিবায় কইলা, তুমার লজ্জাটুকুর লাগলো না নি? তুমার খানদানরও পরিচয়টা দিলায় নাকি? হ্যাঁ? আর তুমি কইরা বেয়াদ্দবি অইলে মাফ করতায়, তুমি তো বেয়াদ্দবি করছো। একজন ভারতর মুসাফির, ভারতর মেহমান তুমাতানর, ভারতর একজন আলিম, হ্যাঁ, তান মুখো তুমি গুদিয়া ইটা মারতায় কইরা, কত বড় বেয়াদ্দবি তুমি করছো, চিন্তা করি দেখো চাইন। ভাই অকল, আপনারা কমেন্টো জানাইবা যে এই ছেলেটায় বেয়াদ্দবি করছে নি না করছে না। হ্যাঁ, তাইন তো ইচ্ছা করি আপনারার বাংলাদেশ সিলেট যাইন না, আপনারা তো পাগল অইয়া তানরে নেইন, পাগল অইয়া নেইন, নিয়া আবার ইতা ভিডিও আর অত লাঞ্ছিত, বঞ্চিত, অপমানিত কিতা লাগি করইন? আপনাইনতর আঁশে ডিম পাড়ে না, মুরগায় ডিম পাড়ের না, গাই ফরর না, ইতা তো আপনারার কথা। আলী আহমদ সাবে কুনু মহফিলো গিয়া কইছইন নি যে কিতায় কিতায় ডিম পাড়ে না আর দুধ দেয় না, আপনারা চান্দা দেইন? আপনারা বেহায়ামি করবা, আর বাদে আমরার হুজুররে আপনারা বেইজ্জতি করবা। সাবধান কইয়া দিলাম, আমরার কারি আলী আহমদ হুজুররে যুদি কেউ বেইজ্জতি করবায়, আমরাও কিন্তু ছাড়িয়া দিতাম না। ভাই অকল, ভিডিওটা খুব বেশি করি শেয়ার করি দিবা। আমার পেজো যুদি নতুন অইয়া থাকইন, সাবস্ক্রাইব করিয়া রাখবা, একটা লাইক দিবা।